南韓法院佇咧三一發出準總統尹錫悅的逮捕令，時效干焦到後禮拜一。檢方8點已經進入總統官舍欲掠人，毋過官舍外口有反對者，也有支持者咧表達立場。尹錫悅也親筆簽名的聲明，感謝支持者無共伊放棄。南韓總統尹錫悅三擺拒絕約談了後，法院佇31簽發逮捕令。這張逮捕令時效干焦到1月初6，所以警方這幾工仔都必須動手掠人。這馬閣有消息傳出，警方可能佇初二禮拜四就會前往官邸逮捕尹錫悅。這幾工仔佇尹錫悅的官邸外有幾落百人聚集，聲援者佮反對者兩派人馬分別喊口號，表達𪜶的立場。雙方對立已經3工。 지금 이곳은 내란 수괴 윤석열이 머물고 있는 대통령 관저 앞입니다. 저희 진보당은 내란의 우두머리 윤석열의 체포, 구속, 처벌 없이는 2025년 신년의 새로운 희망을 그리는 것이 불가능하다고 생각합니다. 윤석열 대통령께서 비상계엄을 선포한 것은 어떤 대통령으로서 자기의 권리를 행사하는 것인데 어떻게 이게 내란죄가 될 수 있습니까? 尹錫悅發親筆簽名聲明，感謝支持者，並表示家己會奮鬥到底。毋過，伊一直留佇官邸無出面。南韓的高級公職調查處已經向總統警衛處發公文，表示若做妨礙逮捕，可能會以瀆職佮妨害公務這个罪名起訴。根據南韓媒體《東亞日報》佇元旦公布的最新民調，超過七成民眾贊成彈劾尹錫悅，差不多六成七認為伊觸犯內亂罪。公視新聞，尤派俊編譯。